করে, লেকিন আয় আমারে করে। আর বাহিরে বারইয়া বালা লাগছে হে ডাকি বারে। ও বেটা, ও বেটা, তো। থুড়া উঠছান দে বেটা। কিতা কথা রে, এটা উঠিয়া এখন রে? উঠিয়া থুড়া এক মা কোন? আমার জানালা বায় আমার মুখখান দেখছে। জানালা বায় মুখ দেখতাম নি? হয়। বাড়ি দেখলে হইতো না? বারইয়া দেখলে হইতো না, বারইয়া লাগতো না, খালি জানালা বায় দেখ। আচ্ছা, তো দেখলাম আরি। এক মা কোন? আমারে চিনবারে নি? চিনবারে? পুরা চিনলে না, আন্দাজ কিন্তু তোর মুখের হালা মুখা দেখা লাগে এটা এখন। আমি অতীত এক ফকির। ও তো ফকির? হয়, হয়। রাইতাল বিক্রি বালা ইসনি বেটা। আরে বাবা, আমি তোর বিকর ফকির না রে ভাই। তে কিওর ফকির? আমি আল্লাহর ফকির। আল্লাহর ফকির? হয়। আচ্ছা, আচ্ছা। কো সাইন, তুই ও গরু কিতা লাগি কান্দা কুন্দা করতে? হ্যাঁ? গরু কিতা লাগি কান্দিলে? গরু কান্দা কুন্দা করে কিতা লাগি উঠে? কিতা লাগি? ও তো মরি যাও। কিতা কোন দুঃখে, দুঃখটা তোর কিতা? দুঃখ কত দুঃখ, আমার দুঃখ নিবারণ করতে পারবি। হ্যাঁ। হ্যাঁ? নিবারণ তো বাক্কা আগে মরছে। আচ্ছা, যাক। দুঃখ কইলা? ও, দুঃখ, আচ্ছা, আচ্ছা। দুঃখ নিবারণ করতে পারবে না তো। আচ্ছা, নি। ও। কারণ? কারণ ইয়ে ক্ষমতা তো নাই, নাই। আচ্ছা করে। ও। আরে বেটা, কইয়া দে। আমার ওইটা রোগর নাম না। ও, দুঃখ। দুঃখ। দুঃখর ডাক্তার আছইন নি? আছইন, আছইন। আচ্ছা, নি। ও। ঠিক আছে, আমি তো জানি। আচ্ছা, কোথায় যাই হোক। ডাক্তার বলে দেখছইন? সারা দেখছইন। আচ্ছা। দেখিয়া তো কেউ আছইন না, বুঝলি? কেউ আর ওষুধ দিন না? না, না, ওষুধ আর খেয়ে দিল। ও, খালি দেখাও স্যার। দেখাও স্যার। আচ্ছা, নি। আচ্ছা, কোথায় দেখি আমি পারি নি। হ্যাঁ? দেখি কোথায়। আশা করুন না বলতাম। ওই, ওই। কইয়া দে। দুঃখ খা। হ্যাঁ। সারা থেকে বড় দুঃখ হলো যে আর দুনিয়ায় তো সরু থেকে বড়, বড় হয়ে আসছি বলে। হয়, হয়। চুল মুখ সাবুত তো ফাটি গেছে। পাশে দেখেন বলা। হয়, হয়, দেখে, হ্যাঁ? দেখে, দেখে। ভালো হইয়া আছে। হয়, হয়। আচ্ছা, আল্লাহ হইলে না, দুনিয়ার ভিতরে দুঃখ হন। উফ, ও মালিক। ও দুঃখ নি? ও দুঃখ। হায় রে, হায়, হায় রে, হায়। আমি তো না জানি, ও মনে হয় কত বড় হিলালা ফাড়ো লাগার মনে হয় এক দুঃখ। না, না। হ্যাঁ? না। ও সাধারণ একজন বালির লাগা। সাধারণ না রে বাবা। তুমি তো উদার সাধারণ, আমি মুখিয়ার ফাড়ল লাগা। হায় রে বেটা। ওই না বালা বিরুদ্ধ ভক্ত নিরোগী আছায় আর ভূতে ফুলের হিতানের কিনারে ফুলে গড়াগড়ি বাইরে বালা। তারে দেখা যায়। হইল ব্যাপারটা কিতা রে? আমার ঘরে তো ফুল উলাইবার কথা নাই, অত সুন্দর ফুলের ঘরে দেখা দিছে। দেখি আগে হুঙ্কে দেখছেন, ওগুত মনে হয় সেন্ট আছে। ফুলগুলি হাতে লইয়া শ্বাসে মারছে টান, আর আলমাস কুমার চলিয়া গেছে। মস্ত হোক আর মাথা। ওই না সময় হয়। লাগলে জিবরিল কইবার বালা লাগে, আর শুনো রে বা বিরুদ্ধ ভক্ত বলে হে যে তোমারে। রে বা বিরুদ্ধ ভক্ত। ইতা গরো খান দিয়া আওলাদ মিলে না। তে খানো যাইতাম। এক মাত হুন। ও। ও যে তোর বাড়ির মসজিদ, উত্তর বাড়ির যে মসজিদ যেখান আছে, আচ্ছা। ওখানে উত্তর বাড়ির যে আম গাছ তোমরা, ওই, ও। ও মসজিদে গিয়ে পাঁচ ওয়াক্ত নামাজ পড়বে, হ্যাঁ। আর গাছের তলে পানি বইবে। হ্যাঁ। যেদিন দেখবে গাছে পাত্তা দিছে, এদিন জানিস আল্লাহ তোর গুনাহ মাফ দিছে। তুমি তো আস্তা মানুষ গুনাহগারি গেছো। তো কিতা মাতে তোমার কিতা আওয়াজ রে বেটা? ও মরে গেছে যে পাত্তা দিব, এদিন জানিস আল্লাহ তোর গুনাহ মাফ দিলাইছে। আরে তোরে দুলার হইলো না, ফালাই লই যা। না, না বেটা, হুন, ও। আমি কইয়া যাই। বালা করি হুন। কিতা হুন কিতা? বালা করি হুন। হুনতাম। হুনতে, হুনতে, হুনতে। ও এদিন থাকি মনে করিস, তুই মনে কর ছেলে সন্তানের মুখ দেখে নিতে পারবে। আচ্ছা, ও। একটা আলামত পাইলিবে। আচ্ছা, ও। ওই এক চিল্লা মারি দিতে হনো। এ তো আল্লাহর আল্লাহ মারি। 40 চিল্লা। 40 চিল্লা কিলা রে? ও তো 40 দিনে 40 চিল্লা। 40 দিনে 40 চিল্লা। ওই, ওই। একদিন এক চিল্লা হইছে। এক চিল্লা। আচ্ছা, আচ্ছা, এ তো আল্লাহর ও 40 চিল্লা যদি মারি দে, হ্যাঁ। তে কাম হয়ে গেছে। তে তো তোমার কথায় রাজি আমি। আচ্ছা, আচ্ছা। ও কথা কইতে না কইতে জুড়িল কিনা আমার করে জাগাত গাইব হইয়া গেছে বালা। এমন সময় কালে। ওই না সময় বিরুদ্ধ ভক্ত নিরা গিয়া যায় আর ফকির বেটা মিলাই গেছে। তারে, তারে। ওই রে হাসাও তো মনে কইব আল্লাহর ফকির না কিতা। ও। জাগাত যে বেটা মিলাই গেল। ও। ও কথা কই আরে ধনী কিনা আমার করে আর কান্দিতে লাগছে বালা। এমন সময় কালে। ওরে তুমি নি আল্লাহর ফকির রে। না, না রে, না রে, আরে বলো। না, না, না রে, না রে, রে, আরে তুমি নি আল্লাহর ফকির রে, আরে তুমি নি আল্লাহর ফকির। হায় রে, না জানে বালা লাগে। এই না সময় ফিরোজ ভক্ত উপর দিকে চায় আর চিকন চিকন বার্তা দিছে। তারে দেখা যায়। কইল রে, দিনর মতো মেঘ পড়ছে, কিগুর মনে কয় লাকড়ির অভাব পড়ছে, কোন হেটির ঘরো হেটিয়ে নিছে কি মনে হয় কাটাইয়া। আইয়া গাছ কুটাও পাইয়ার না। যাই হোক, মুড়াত দেখি পানি বইয়া, চাইয়া দেখে মুড়াও নাই। কইল রে, দিনর মতো ইটা মনে কয় লাকড়ির অভাবে উগলাই নিলা কি না? ওই তো আরে। হ্যাঁ? তবে না, মা তার খান আছে, উগলাই নিলে তো মাটি কুড়া আছে। ও মাটি কুড়া যাবো তো। মাটি কুড়া না ভাই, আদরে বাবে মনে মনে। আর কোন চুরে নিল কাটিয়া পাইলাম না, তাই আরে কইলে এমন কোন চুর দিবা বাবা? মাটি পর্যন্ত উগলাই নিলা, কিন্তু মাটি লড়িল না। হ্যাঁ? যাই হোক, আর এক মাত আছে। এই গাছর তলে বাক্কা ফাতিল করছিল, আমার ভাঙিছে। টুকরা টাকরা বুঝু। ফাতিল টুকরা তো বুঝতে হবে। নিশ্চয়, নিশ্চয়। তখন বুঝে মুখ কোনটা। ওই না বাবে, ফিরোজ ভক্ত এনে কি আছে, আর ফাতিলর টুকরা পড়িয়া রইছে বালা। আরে, দেখা যায়। চাইয়া দেখে তো ফাতিলর টুকরা, চাইয়া দেখে হাসাও তো গাছর গুড়ি। উপরে চাইয়া দেখে এমন ভাবে কুড়ি ছাড়িছে। কইল রে, গাছ তো এগু নাই। এগুলা দেখান খাওয়া দেখেন, এগু তো দেখি একবার গুলগাল সুন্দর মুখা গাছ। গাছ এগুলা দেখা দিলে তুমি আইলে অনেক গুড়ি। মনে কয়? এখানে তো বুঝা লাগবে। মনে কয় অগ্নি। ও, হইতে পারে। ও, হইতে পারে। কইলে তে মনে কয় আল্লায় কাম হারাই হারি দিছে। বাড়িত গিয়া কিবার বেটিন ভাই হাবুলি করে গেছেন নাকি জানি। ও রে, আমি এক করলাম রে। না, হি বেটা কই আলামত হয়। আলামত হয়। হয়, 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 হয়। গিয়া দেখি ভাই। আচ্ছা। ও গান্দা কি বিরুদ্ধ ভক্ত করেছে রে গো মন। আর রাজরানীর আগে গিয়া। দিছে, বলে, "ও রানী, কিতা করতে জলদি বাড়ি আও, আমি 40 লাখ কামাই আইছি।" 40 লাখ কামাই কিতা করতে আইছো? হ্যাঁ? তোমারে দেখা। আমার দেখে করতে আইছো তুমি। চাইয়া দেখ না, রানীও তো বালা টান টুন হাবুতা চামড়া চামড়া রইছে, কোনটাও তো দেখা যায় না। কইল রে ব্যাপারটা, ইবাও তো ধরলো না, ইবাও গাছ হারাইলাম নাকি জানি। কোন বায়ও তো পাইলাম না কোনটা। না, না। যাক, যে তো ইবার হয়ে গেছে। বাক্কা কয়দিন আরামে আসলাম, আল্লাহর তব নাম লইছি। ও কথা ভাবিয়া, ফিরোজ ভক্তায় কি না আমারে করে, আর সরকটাল, সরকটাল ডাকছে বলা। ও বেটা সরকটাল। ও। সরকটাল মাত হুন। ও ভাই, বেটা। জীবনে তো কোনো দরজা নিছি না রে বেটা। এমন এক মাত মাতিলে তুই। হ্যাঁ। ইলা কোনো রেকর্ড নাই তো আমার। কোনো বেটা কইতে পারতো না, কোনো দরজা তার দিছত, কিন্তু নীলা কমও করছে। এ, সরোটা কইলে কি আমারে? সর কথা কইছি না, ও তার সরর কোটোয়াল কইছি। ও, আচ্ছা। মানে, ও দেশর বিচার ইনসাফ সারা তোর গেছে আইয়া আছে, হ্যাঁ। তুই না আমার গেছে আইয়া। কয়দিন গিয়া বলে তো আল্লাহ ইলা ওরা কথা হইলে। না, ও একটা পদবি না আমারই। ওই যে একটা করে আর একটা। না, না, আমি তো ওটা সরর কোটোয়াল কইছি না। আমি তোমার সরর কোটোয়াল কইছি। সরর। ওই। আচ্ছা, আচ্ছা। যাক, মাতুল আমার শূন্য সেনাপতি তাই আসেন নি করো। আসুন, আসুন। ওটার উপর, ওটার উপর বন্দুক সন্দুক যতটা আছে, বারুদ গুল্লা, সব লইয়া, টিকলি ফিকলি সব লইয়া রেডি হইতে আমি এখন শিকারে দিতাম। আচ্ছা, আচ্ছা। ও কথা শুনিয়া সরকটালে কি না আমারে করে, আর শূন্য সেনাপতি রেডি করছে। এমন সময় খালি। ওরে শূন্য সেনাপতি, ও। বাদশার আদেশ যখন শিকারে দিতাম। আচ্ছা। হিলালা, রেডি ফটাফট। আচ্ছা। ও গান্দা কি শূন্য সেনা করেছে রে গো মন। আর গিলমায় জঙ্গল কি আবালা? হ্যাঁ, দিছে, ধরো। বলো বাদশাজান। ও। অখন তো আইতে আইতে রাইত হইল, রাইত হই গেল। হ্যাঁ। অখন আন্দার কুন্দার কুম্বায় আটিতায়, কুম্বায় পথ পাইতায়, কুম্বায় কিতা পাইতায়। অখন কিলা কিতা করা? আমারে মাত হুনো। হ্যাঁ। অনো আজকে রাইত তাবু টাঙ্গাই থাকি যাই। আচ্ছা। কালকে সকালে দেখা যাইব, তা করা যাবে। মা, তুই কেন বড় সুন্দর কইছো, ঠিক আছে। অনো তাবু টাঙ্গাই দি আর মা তুই অনো রান্দা বাড়া করে খাই না। ওই, ও। আর সকালে দেখা যাইব। আচ্ছা। ওরে ডেরা টাঙ্গাও, রসয় করে গাও রে সে। পায়ারে ভাল, ডেরা টাঙ্গাও রসই করে খাও। না, না রে, না রে, আরে বলো, না, না, না রে, না রে, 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 পায়ারে ভাল, ডেরা টাঙ্গাও রসই করে খাও। I, I, দিন রে, না, না, দিন রে, ঘুমঘাট লাগছে, চাইয়া দেখে হিলালার ও বড় গাছর তলে দি ঠেং এখান দেখা যায়, কই ইনো কিতা রে বিয়া খায়। দেখি তো আগুইয়া। ও, মানুষর ঠেং। ও। আগুইয়া দেখে তো হো ফকির বেটা ওগুয়া। আচ্ছা, আচ্ছা। কইলে রে বাবা, ফকির বাবাজি ধরিয়া ধরছে ঠেং বা টানা শুরু করছে। ও, দূর বেটা। টানিয়া বার করছে দেখান। বার করে কইল রে বাবা, এই তুমি তো এই বড় হিলর তলে কি, পাথর তলে কি? ও বেটা, ইনো বইয়া আমি আল্লাহ আল্লাহ করিয়া দিই। আচ্ছা, আমি। ও। আর আমারে পাঠাইছো নি মসজিদো। আর তুমি এই হামাইছো নি পাথর চিপা। দূর বেটা, তোরে আমি কি মসজিদো বানাইতাম? আচ্ছা নি। আরে বা, মসজিদো আরেক বেটায় আমারে ওলা তোমার লাখান। যা নমাজ পড়ানি লইলো, আর 40 লাখ মানে। তোর লাগালে নিল ওড়ো গিয়ে। আচ্ছা নি। ওই। আচ্ছা। তোর নাম ওড়ো নাম জানোস নি? হ্যাঁ। ইবলিস ওটা। আচ্ছা। তোর গিয়ে লইলো। ঠিক নি? ওই। ও কথা শুনিয়া ফকির বেটায় কই, বারে বালা লাগে, আর শুনো রে বা ফিরোজ ভক্ত বলে, হে যে তোমারে, তুমি কোন কারণে কিতা অইছো, অখান আমারে ভাঙ্গিয়া কও চাই। হ্যাঁ? গুড়িত যাও, গুড়ি থাকি কও। গুড়ি থাকি কইতাম নি? হয়, হয়। আগাত 25 গুড়িত শো। আমারে এ ফকির বেটা আইয়া কইলো। হ্যাঁ। ঘুম থাকি চালাইয়া তুলিয়া। আচ্ছা। তো তুমি এক কাম কর। হ্যাঁ। ওই যে হান্দা কোটা করতে। আচ্ছা। বড় অইলে তোর ইটা অইতো অইতো না। আচ্ছা, কিতা অইতো? আমার আওলা গাইবে না, তুমি আওলা দিরে। আচ্ছা, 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 আচ্ছা। বুঝছো? ও আচ্ছা। কইলো, মসজিদো গিয়া বলে চলিছিলাম। আচ্ছা। আর মরা গাছে করে তলে পানি বইতাম। আচ্ছা, আচ্ছা। তো আমারে যা নমাজ পড়াই লইলো রে বাবা, আর যা পানি পানি লইলো। আচ্ছা নি। এখন আমার তো নাই, নাই আর। আচ্ছা নি। ও। ও, ওটা লাগে নি? ও, ওটা লাগে। বাইকে পাইছি নি ওটা? আর খানা পাইছি রে এটা। তবে এক মাত শুনো। ও। বুঝছো? ও যে আমার তো একটা খোলা দেখায়। হ্যাঁ। ও খোলাটা লইয়া তুমি নাক বরাবর বাড়িত যাইবায়। আচ্ছা। গিয়া তোমার রানী তো আছইন না নি? ওই, ওই, আছে। সুন্দর করি উজু করবা, গোসল করবা, আবার উজু করবা, আইয়া নফল নমাজ দুই রাকাত পড়িবা, পড়িয়া ওগু বিসমিল্লাহ কইয়া খাইবা। ও খোলাটা। আচ্ছা। ইনশাআল্লাহ তোমারে আল্লাহ। ইয়া কিতা কইতাম? ইয়া কইবায়। আগে উজু করতা। উজু করতা। না, আগে নমাজ পড়িতে না, আগে উজু করতা। আগে নমাজ পড়িতে বাদে উজু না, না, নমাজ অইতো না। নমাজ বাতিল অইছে। কিলাতে? আগে গিয়া কইবা, তাইন গোসলো যাইতা। আচ্ছা। যাইতা কাপড় নিতা। হ্যাঁ। ভালা করি খেয়াল করবা। আচ্ছা। গিয়া উজু করতা। আচ্ছা। উজু করিয়া আইয়া গোসল করতা। হ্যাঁ। গোসল করিয়া উজু করতা। আচ্ছা। করিয়া বাড়িত আইয়া নফল নমাজ দুই রাকাত করতা। মানে গোসলর আগে আবার উজু আর গোসলর বাদে আরেকবার। আরেকবার উজু, ও জাগাত গেছে। আচ্ছা, আচ্ছা। এরপরে বাড়িত আইয়া নফল নমাজ দুই রাকাত। আচ্ছা। করিয়া বিসমিল্লাহ কইয়া ও কলাটা খাইতা। হ্যাঁ। আর খাইতার কইতা, "আয় আল্লাহ, আমি যে নিয়তে খাইয়ার আল্লাহ কলাটা আমার নিয়তখান তুমি হাসিল করো।" আচ্ছা, আচ্ছা। ইনশাআল্লাহ তাআলা কাম অই গেছে। আচ্ছা, ও। হয়। ইটা তো হবে না, ওলা হইল রে বা। আর তুমিও লাস্ট পরীক্ষা তুমি, লাস্ট পরীক্ষা তুমি দেখিলাও। লাস্ট পরীক্ষা দেখি। ইনশাআল্লাহ তাআলা। আচ্ছা, তা আল্লাহ ফোন করে দিব। ও কথা শুনিয়া ধনী কিনা আমার করে শূন্য সেনাপতি ডাকিয়া কইছে, "শোনো রে বা," বলে, "ওরা শূন্য সেনাপতি আমার শিকার লাগতো না, চলো আমার শিকার অই গেছে।" চলো যাইতাম গিয়া। ও ওখান থাকি ফিরোজ ভক্ত করছে রে গমন আর খুব বাসরে গিয়া বেলা। ও রানী, তুমি করো আছো নি? শোনো, তুমি কাপড় লও আর গোসলে যাও। গোসলে গিয়া উজু করবা, উজু করিয়া গোসল করবা, গোসল করিয়া উজু করবা, উজু করিয়া ইয়া নফল দুই রাকাত নামাজ পড়বা। আর ওই যে কলা দেখো দেখায়, হ্যাঁ। ও কলাটা বিসমিল্লাহ কইয়া মুখো দিবা, খাই দিবা। আচ্ছা। আর কইবা, "আল্লাহ, যে নিয়তে কলা খাইয়ার আল্লাহ, ও তুমি আমার নিয়তখান হাসিল করো।" আচ্ছা, আচ্ছা। আল্লাহ নিয়ত হাসিল করো। ও কথা কইয়া ধনী কিনা আমারে করে, আর আস্তে ধীরে চলিয়া গেছে বাড়ি তরে। রাত, ওই না বেলা রাত রানী কিনা আমার করে আর গোসল নমাজ পড়িয়া ধনে কলা খাইলো তরে। আচ্ছা, আচ্ছা। কলা খাইয়াও ডাক দিছে, "ওই বেটি, রতিদাসী।" ও। এক মাত। ও স্যার। আমার মা বাপে আমারে যখন বিয়া দিছইন, তোরে তো বিয়া দেবার পরে তো লগে দিছে। ওই, ও। কিন্তু একদিন পর তো কোনো কাম তোরে বাঁচিছে না। না, আরো আছে। কিন্তু আজকে একটা কাম বাঁচিব। ও স্যার। তখন, তখন আমার বাদশার কাছে দৌড়ে দিবে। হোসেন কিলা কইছি? তখন, তখন বাদশার কাছে যাইতা? তখন, তখন না। তখন, তখন। মানে উড়াউড়ি করিয়া? ওই। আচ্ছা, আচ্ছা। গিয়া বাদশারে কইবায় যে, "বাদশা জান, হ্যাঁ। আপনার রানীয়ে ডাকিছইন।" দূর বেটি। ওইটা কি দাম আমরা? মানে আপনার খবর করছইন। দিতে থাকতে? না, না, হিও খবর না। অর্থাৎ আপনার তাল্লাশ করছইন। ও আচ্ছা, আচ্ছা। তাহলে ওলা অবস্থা ভালা করি বুঝাইয়া। যখন তখন আজকে যাইতা আপনার তান মন্দিরে। তারা যাইমু আরে গিয়া কই। ও, ঠিক আছে। রানীয়ে ডাকিছইন নি? না, খবর না। ওখান থাকি রতিদাসী করেছে রে গমন। আর বাদশা আলম পনার আগে গিয়া। হ্যাঁ, দিছে দর্শন। ওরা বাদশা জান, ও। আপনার রানীয়ে ডাকিছইন। দূর বেটি। চিন্তা মাতো। মানে আপনারে খবর করছে। আমার খবর করছে? হয়। দিতে গাইলি তো। না, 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 না। খবর নাই। অর্থাৎ আপনার তাল্লাশ করছে। আচ্ছা, আচ্ছা, কিতা লাগে তুমি? তখন, তখন তার মন্দিরে যাইতা। আচ্ছা, ওরে। হয়। যাইমু আরে, গিয়া কই যাইমু। আচ্ছা। যাইবা? ও, যাই। ইয়া, কিতা কইতাম, কটায়? হ্যাঁ? ইয়া? ইয়া, ও 10টা থাকি ও 10টা। 10টা, 10টায়? 10টা, 10টায়? ও 10টা থাকি ও 10টা। মানে রাইত 10টায় যাইমু আর সকাল 10টায় ঘুরমু। আচ্ছা, ঠিক আছে, ঠিক আছে। অউখান থাকি রতি দাঁড়িয়ে করেছে রে গো মন, আর রাজরানীর আগে গিয়া। এ বেটি রানী, আজ এইবারে তোর বাপ। ওই বেটি। এ বেটি, বাস, কই আবার সাপ উড়াইতে পারছি না, তাও রে বলে কি? ওই ঘুরে ওই বাপ করে বেটি। ও তো ধরে আইছি দাদা খান। হ্যাঁ। আইতে জানো হইছিল নি? আচ্ছা। একটু লম্বা টান দিয়ে কোয়া লাগছে। তো আইয়া বাপ কই দিন? বাস কইছি, সাপ উড়াইছি না। ও, আচ্ছা, আচ্ছা। আই লাগে বাপ কইতাম না। বাসা কইতাম। আচ্ছা, লম্বা করি। ও, লম্বা করি। শুদ্ধ হবে। ওই খারিয়া না টান দিয়া। আচ্ছা, আচ্ছা। বুঝছিস নি? তো কইছইন? হ্যাঁ। যে আইবা টাইম 10টা, 10টায়। কইতা কিতা তোমার? এই। 10টায়, 10টায় কিতা? মানে ওটা বুঝাইয়া কইছইন, তাইন রাইত 10টায় আইবা, সকাল 10টায় যাইবা। আচ্ছা, ও। হয়। আচ্ছা। আর সুন্দর করি বিছনা সাজাইতায়। হ্যাঁ। আর গোলাপ চন্দন ছিটাইতায়। আচ্ছা। হ্যাঁ? ও কথা শুনিয়া রাজরানী কি না কামার করে, আর বিছানা সাজাইছে বালা। করো আমাদের তো। বিছানা সাজাইয়া ধনী কি না কামার করে, আর আতর চন্দন ছিটাইছে বালা। হ্যাঁ, মন আমার গালে। আতর চন্দন ছিটাইয়া আর পালঙ্কর কোনাত যা বইছে হেক্কাত মারিয়া। আল্লাহ ছাড়া নাই। আস্তা রাইত হয়ে গেছে। বলে, "বেটি, রতি দাসী, বান্দি হেটির করে হেটি, জলদি আয়, কিতা হইছে? জলদি আয়।" কিতা হইছে? হ্যাঁ? কাম বলাই দিছ। কিতা হইছে? তুই মনে হয় গিয়া কত থাকি ঘুরি আইছত খাই। কিতা মাতলে কিতা হইছে? হ্যাঁ? জীবনে তোর লগে উল্টা পাল্টা করলাম নি? না, করছত না, কিন্তু খাইল ইলা হইল কি? ইলা হইল কি, ওখানে আমি কিতা দিন, তোর বাসায় দিন দিল দিকাই। ছুটে যা। আমি আর পারতাম না। হ্যাঁ? ছুটে নাক বরাবর দৌড় দে। আর গিয়া আইছে দিয়া, অত জায়গা দৌড়ে আইছে, দিকে দিতাম না। কিতা লাগে বাসায় আইলো না, কিতা বেড়া লাগিয়েছে, মনে হয় জিলাপির খোলে ফেস লাগছে কোনবায়। হ্যাঁ, শিরা। শিরাত ফেস লাগছে। তুই দৌড় দে। তা তাই গিয়া আমার। হ্যাঁ, গিয়া জিকাইছে, ভুইলা লোক তাই নাই, আইলা না কারণ? আমি কেন কিছু মারতাম না। হাসানি। মারো হাসানি। মারতা না। মারতা নাই। না, না, শ্বাস ফালিছ, খালি তোর লাগি মিছা মারছ। মিছা মারছ। ওই, শ্বাস ফালিছ। ওই, ওই। চুপে যা। ও ওখান থেকে রতি দাসী করেছে এরকম না, মন আর বাদশার ফোনার আগে গিয়া। তার দিতে ধরো। ও বাদশা যান। ও। পয়লা নম্বর, আমার শর্ত হইলো তুমি কালকে গেলা না মিস করলে, কারণ কিতা? ও, দূর বেটি। কিতা হইছে? এ একবার হইলে আমার বাদশা জাত গুলা, হ্যাঁ। চেং মাছ খাই গুলা। আচ্ছা। আর আদম গুলা। খাই গুল গুলা, মাঝে গুল গুলা। ও, তাহলে গন বেশ। ও, ও, ও। বুঝছি আমি। একবারে খাওয়া যায় এটা রে। শ্বাস লেঙ্গিয়া তো? একবারে ওডান গো ওডান। নাই মাটি তুমি ওপরায়। টাকা দিলে না, আমার লগে হইয়া। ঠিক আছে। আই যাইবা। যাই, যাই, যাই। ঠিক আছে। মিছি তো? না, না, আই যাই। বুঝছি, তবু কোয়া যায় না, বাই চান্স লুঙ্গির কাছে গাড়ি দিলাম। আচ্ছা, দে দিলাম আরে। আচ্ছা, ঠিক আছে। ও, ওখান থাকি রতি দাসী করেছে রে গো মন। আর বাদশা আলম ফোনার আগে গিয়া। ও, রে, রাজরানী আগে গিয়া। রাজরানীর আগে গিয়া। দিছে, ধরো, শোনো। ওলে, ও বেটি রানী। ও। আয় যাইবা রে গো তোর বাপ। দূর বেটি। সা বেটি, সা, সা। বাদশা। খাইলো ইয়ালা কইলে। ও, না, ও তো দৌড়ে আই নানি। হুজুর পুরা মিশু পুরা আমার। ও, ইয়ার, ওই যেমনে দিছে, ইয়া হুসুর কুটা নানি, অনু উস্তা খাইছিলাম। হ্যাঁ। আর উস্তার লগে হুসুর কুটা যেমনে দিছে, বেসুর কুটা লাত। আর আমারে কোম্পানি করে ফালাইয়া দিছে, ভাঙ্গি আমার দুই দাঁত। হ্যাঁ, এ লই যা করে বাপ। ও, ওইটা আমাদের ডাক্তারের দিকে গেছে গিয়া। আচ্ছা, আচ্ছা। তবে আয় যাইবা নাকি? আচ্ছা, আচ্ছা। ওই না বলে রাজরানী কি না খাবার করে, আর বিছানা সাজাইছে বালা। হ্যাঁ, মহান সমর কালী। বিছানা সাজাইয়া ধনী কি না খাবার করে, রাস্তা দিয়ে কান্দন করে। খুদরা কানা করে। ও বন্ধু, আইলায় না, আইলায় না রে বন্ধু, আইলায় না, খালিয়া রইল সোনার পালঙ্গে বলে রে বিছানা। খালিয়া রইল সোনার পালং, ফুলের বিছানা রে বন্ধু, আইলা না, খালিয়া রইল সোনার পালঙ্গে বলে রে বিছানা। না, না রে নারী আর বলো, না, না, না রে, না রে বন্ধু, আইলা না।